ล่าสุดเห็นภาพอาอายหลุดออกมาเป็นที่ชัดเจน ค่ำคืนนี้อาอายบ่สามารถขึ้นไปแสดงอยู่บนเวทีใหญ่ของเสียงวิหกได้ และบ่ไปฮอดหลังฮ้าน ปัจจุบันนี้นอนอยู่ทางบ้าน มีน้องชายเป็นผู้ดูแล พ่อนก เอฟซี แฟนคลับ หายห่วงแล้วงานนี้ ทักทายสบายดีเอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้เป็นเรื่องราวบ่ค่อยดีปานใด เกี่ยวกับความคืบหน้า อัปเดตล่าสุดเกี่ยวกับอาการ ขออภัย อาการเจ็บไข้ได้ป่วยของน้องอาอาย สกุณาพร ลูกสาวของพ่อนก พงศกรนั่นเอง ตั้งแต่เช้าพุ้นแหละ ข้อยก็รอท่าให้เขาเจ้าคอนเฟิร์มว่า จะเป็นแนวใด ที่จริงแล้วอาอายจะไปหลังเวทีหรือบ่ ข้อยก็เห็นผู้ใช้แอปฟ้าท่านหนึ่งเนาะ เป็นผู้ที่โพสต์มื้อเช้านี้ แต่ข้อยก็บ่มั่นใจว่ามันเป็นเรื่องจริงหรือบ่เป็นเรื่องจริง เห็นอาอายแชทหาเพิ่นบอกว่า มื้อนี้บ่ได้ไปงาน ว่าซั่นเด้ เห็นแต่ส่ำนั่นแหละ สองสามแชท แล้วก็เงียบไปเลย บ่เห็นช่องใดเอ่ยถึงเอ่ยเว้า ความจริงแล้วควรจะถ่าย หรืออัปเดตอาการทุกๆ ชั่วโมง ทุกๆ อันนั้นเนาะ เพราะว่าเอฟซี แฟนคลับเขาต้องการอยากฮู้ความคืบหน้าหายดีขนาดใดเนาะ ถ่ายลงมาก็หากดีแน่ แต่ยังโชคดีเนาะ หลังจากที่น่าจะเป็นน้องของพ่อแท้ๆ อาอายนั่นนะเนาะ เลิกเวียกเลิกการเลิกงานแล้ว เพิ่นก็จึงได้มีโอกาสกลับมาเฮือน มาเห็นลูกชายของตนเองดูแลเอื้อยอาอายเนาะ ก็สิแม่นหลานชายของอาอายแหละ คันสิเว้าไป คันว่าอาอายใหญ่ขึ้นมา เอาผัว มีลูกมีเต้า ก็คนนี้ก็เป็นหลานชายเด้ท่านผู้ชมเนาะ แต่ว่าตอนนี้ยังน้อยอยู่ ก็เอิ้นว่าน้องชายซะ ดูแล เอาเครื่องวัดมาวัด มาเหน็บใส่ขี้แห้ให้เอื้อยอาอาย มาเหน็บใส่ วัดแทกอุณหภูมิ ลดลงแล้วบ่ หรือว่าขึ้นตื่มเนาะ แล้วก็เอามือไปแตะใส่หัว ดูแลห่มผ้าให้อย่างใกล้ชิดเลย โอ้โห ทุกคน เอฟซี แฟนคลับเนี่ย ก็เขามีกันเพียงแต่ท่อนี้เด้ ทั้งพ่อก็อยู่ไกล ทั้งน้องสาวก็อยู่ไกล เหลือแต่น้าสาวกับลูกน้าสาวอยู่มอเนาะท่านผู้ชม อันนั้น น้องชายนี่ก็เลิกโรงเรียนมายังบ่ทันเปลี่ยนชุดเทื่อ ยังบ่ทันอิหยังเทื่อ ก็รีบแล่นมาเบิ่งเอื้อย นี่เป็นภาพความอบอุ่นที่มันเว้าหมดคำสิเว้าแหมทุกคน ก็คือหมดคำสิเว้า มันอธิบายบ่ได้ มีแต่ปลื้มปีติยินดี อย่างน้อยๆ อาอายก็มีคนดูแล คันว่าไปหลังเวทีก็มีอยู่คนดูแลน่ะ แต่เนาะ แต่บัดเนี่ย ฮอดยามแสดง ทุกคนก็จะขะมักเขม้งได้แต่งตนแต่งโตได้ ไปแสดงพอไผพอลาว บัดนี้มันอยู่พุ้นมันอาจจะเย็นเด้ ตากแดดตากหมอกอยู่เด้ท่านผู้ชม คันว่าอยู่ในเฮือนในซองก็อาจจะอบอุ่นกว่า มีผู้หลักผู้ใหญ่ ก็คาดว่าย่าลำก็คงจะบ่ได้ไปแหละ ยังมีย่าลำเบิ่งเบิดมื้อแหละ แต่ว่าไปเบิ่งเพจของย่าลำบ่เห็นการเคลื่อนไหวมาตั้งแต่เดือน 12 หรือว่าเพจถูกแฮ็ก หรือว่าลาวตั้งเพจใหม่ ผู้ใดเป็นเอฟซี แฟนคลับของอาอาย สกุณาพรก็บอกกล่าวเจบ่าวลาวเด้อว่าลาวเปลี่ยนหรือบ่เปลี่ยนจั่งใดเนาะ แล้วบัดนี้หลายคนก็คองคอยว่า สรุปแล้วอาอายจะได้ขึ้นเวทีบ่ ตั้งแต่เช้าพุ้นแหละ ข้อยว่ามีหลายคนอยู่เนาะ เพจหลักของเสียงวิหกก็บ่เห็นออกมาเคลื่อนไหว บ่เห็นประกาศเกี่ยวกับเรื่องนี้เลยเนาะ อาอายคือศิลปินโตท็อปของวงเนาะ เป็นโตชูวง แต่ว่าข่าวเงียบหายไปเลย เอฟซี แฟนคลับก็บ่ฮู้จักว่าสิไปเบิ่งไส คันมาสมเทียบใส่คือวงสาวน้อยเพชรบ้านแพงเนาะ เอื้อยอุ๋งอิ๋งน่ะ อุ๋งอิ๋งเพชรบ้านแพงน่ะ เจ็บไข้ได้ป่วย มื้อนี้ไปหาหมอ กินยาจักแผง กลับเฮือนจักโมง จะได้มาหรือบ่ได้มา คือประกาศเป็นทางการอยู่ในเพจหลักของเขาเจ้าเลย ประกาศเป็นทางการเลย เพราะฉะนั้น เอฟซี แฟนคลับก็จะได้รับข้อมูลข่าวสารแบบเป็นทางการ บ่จำเป็นต้องเลาะซอกช่องนั้น บ่จำเป็นต้องเลาะซอกช่องนี้ เพราะว่าเอฟซี แฟนคลับนี่คันฮักไผแล้วเขาฮักแท้ฮักจริง เขาก็เป็นห่วงเด้ เขาเป็นห่วง อยากฮู้ทุกวินาทีพุ้นแหละ อยากให้อัปเดตทุกวินาทีว่าเป็นแนวใดพุ้นแหละ มื้อนี้จนตะเว็นตกดิน ป่านนี้แล้วมืดแล้วก็บ่เห็น ช่องหลักบ่เห็นช่องใหญ่เพิ่นออกมาโพสต์เคลื่อนไหวว่า สรุปรวมแล้ว อ๊ะอายได้ขึ้นหรือบ่ได้ขึ้น อ๊ะอายพักผ่อนหรือบ่ได้พักผ่อน หลายคนก็ยังงงรอท่าแล้วก็คองคอยอยู่เนาะ สรุปรวมแล้วก็คอนเฟิร์มกันแล้วเด้อ เพราะว่าเขาเจ้าถ่าย 1 ชั่วโมงที่ผ่านมานี่ อ๊ะอายก็ยังนอนอยู่เด้ นอนบ่ฮู้เมื่อฮู้หยังเด้ ก็ด้วยความว่าเป็นไข้เนาะ นี่นะ เห็นบ่ทุกคน เห็นบ่ ไข้คือคงจะขึ้นสูง ตกตอนเย็นมา ตกตอนแลงมาก็น่าจะขึ้นสูงเนาะ เห็นบ่ โอ้ย เป็นตาฮัก เป็นตาแพง อ้ายน้องเขาเจ้า นี่ เบิ่งติล่ะ สภาพอ๊ะอาย ถามว่าหนักบ่ คันว่าหนักก็คงจะได้นอนโรงพยาบาลแล้ว มันจะบ่หนัก แต่ถามว่าเบาบ่ มันก็คงจะบ่เบา คันเบานี่อาการจะบ่เป็นขนาดนี้ เห็นบ่ นี่นอนอยู่ เห็นบ่ น้องชายเอามือแตะหน้าผากอยู่ ท่านผู้ชมเอ้ย เอ้า สรุปแล้ว เอฟซี แฟนคลับก็คงจะกระจ่างแจ้ง หลายคนที่คองคอยอัปเดตอาการเป็นแนวใดเนาะ ก็คงจะกระจ่างแจ้ง ก็คงจะเข้าใจว่าก็หนักพอสมควร แต่ว่าหนักบ่ถึงขั้นที่จะได้นอนโรงพยาบาลเด้อ ท่านผู้ชมเนาะ หลังจากรูปนี้ถูกโพสต์ออกไป ก็คนเข้ามาให้กำลังใจหลายๆ เข้ามาคอมเมนต์เนาะ คนนี้บอกว่า หายไวๆ นะ คนเก่งของย่า น้องอเล็กเก่งจังเลย ดูแลพี่อายแทนลุงนกเลยครับ ว่าซั่นเด้ ผู้นี้บอกว่า หายไวๆ อีหล่าน้อย ว่าซั่น ผู้ต่อมาก็บอกว่า หายไวๆ นะคะ คนเก่งหนูน้อย ผู้นี้ก็บอกว่า หายไวเด้อลูก ว่าซั่น วันนี้ได้มาเล่นใกล้ๆ ว่าจะไปหาสักหน่อย เลยบ่ได้ไปเลย เห็นบ่ล่ะ ฮู้ว่าอ๊ะอายบ่ได้มา เอฟซี แฟนคลับก็เลยบ่ไป เห็นบ่ หายไวๆ เด้อคนเก่ง หนูขึ้นเวทีวันไหน ยายจะคอยดู ว่าซั่นเด้ หายไวๆ เด้อครับ ว่าซั่น หายไวๆ 70-80% เปอร์เซ็นต์ มีแต่ว่าหายไวๆ ให้กำลังใจเนาะ และก็มีประมาณ 2-3 เปอร์เซ็นต์ ยกเลิก บ่ไปหน้าฮ้านเสียงวิหก เพราะน้องอ๊ะอายบ่ได้ขึ้นเวทีในมื้อนี้ รอท่ามื้อใดดี มาขึ้นเวที เอฟซี จึงจะไปหาอยู่หน้าเวที โอ้ มหัศจรรย์หลาย เอฟซี อ๊ะอาย เอ้า คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดคลิปดีๆ ติดตามอาการล่าสุดก็บ่ค่อยดีปานใด ก็ขอให้อ๊ะอายหายคืนหายวัน เอฟซี แฟนคลับต้องการส่งกำลังใจให้อ๊ะอายก็คอมเมนต์มาทางคอมเมนต์ช่องเจบ่าวลาว คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี